ขอประกาศอนุโมทนาเน่อ มีคนโทรศัพท์รายงานมาว่า วัดต่างๆ ในอำเภอต่างๆ จังหวัดต่างๆ มีคนเข้าวัดเข้าวาเพิ่มจ๋ำนวนขึ้น นักขึ้น โดยเฉพาะอย่างยิ่งตี้หันกับต๋า คือวัดโสภณาราม วัดตี้ตุ๊ลุงอยู่นี่ มีป้อออกแม่ออก ลูกเต้าหลานเหลน วงศาคณาญาติมาทำบุญนักขึ้น จะหันว่าเมื่อตักบาตรเมื่อเจ๊า มันมีเกิน 500 กว่าคนขึ้นไปแล้ว ผิดหูผิดต๋า แล้วเมื่อวันก็มีคนมาฟังธรรมแถมจ๋ำนวนนัก คนเฒ่านอนวัดก็เพิ่มจ๋ำนวนขึ้น ลูกเต้าหลานเหลน นักเรียนนักศึกษาปากั๋นไปเวียนเตียน สถานตี้สำคัญต่างๆ โดยเฉพาะตี้บนพระธาตุดอยสุเทพ บ่เหือดบ่ขาด ตั้งแต่เจ๊าไปเถิงเมื่อคืน คนขึ้นเวียนเตียนบนพระธาตุดอยสุเทพ ตุ๊ลุงในฐานะตี้เป๋นเปื้อนฮ่วมศาสนาเดียวกับป้อแม่ปี้น้อง ลูกเต้าหลานเหลนตังหลาย จ๋ำพวกบริษัทสี่ คือภิกษุ ภิกษุณี อุบาสก อุบาสิกา ได้ยินข่าวจากโทรศัพท์ ได้หันกับต๋าแล้วจื้นใจ๋ ม่วนใจ๋ สบายใจ๋ ตี้ปี้น้องตังหลาย เข้าใจ๋ในพระพุทธศาสนานักขึ้น เพราะเหตุว่า อยู่นานเถิง 2,549 ปี๋ และจะอยู่ต่อไปเถิง 5,000 พระวัสสา บ่มีอันใดตี้จะอยู่ยืนอยู่นานเป๋นสรณะเป๋นตี้เปิ้งของเฮาตังหลายเต้าพระศาสนา อายุขัยของหมู่เฮาตังหลายสืบมาสืบมาเจ้นปู่ย่าต๋ายาย ทุกอย่างมันเจริญขึ้นดีขึ้น เศรษฐกิจก็ดีขึ้น ทำหื้อบ้านเมืองได้ม่วนใจ๋ สบายใจ๋ ปกครองกั๋นง่าย เพราะเหตุว่าคนมีธรรมะธัมโม ตี้ปกครองยาก เพราะเหตุคนบ่ได้มีธรรมะไว้ในจิตในใจ๋ เอาใจ๋ตั๋วเองว่า บางทีก็เอากฎหมายว่าอย่างเดียว มาตราโน้นมาตรานี้ มันขัดต่อจริยธรรม ศีลธรรม ฝืนใจ๋ของคนตี้ปฏิบัติธรรม เพราะฉะนั้นหมู่เฮาตังหลายถูกต้องแล้ว ทำดีแล้ว ตุ๊ลุงได้นำเอากำว่ากึ๊ดมาเสนอหื้อปี้น้องตังหลายได้หยุดไปหลายวัน เพราะว่าวันสำคัญเทศกาลเข้ามาเถิง วันนี้จะได้ต่อกำตี้ว่า ใผเยียะหยังก็บ่ดี คนหนุ่มแบกตุงสามหางก็ว่าบ่ดี คนหนุ่มไปฟังธรรมก็ว่าบ่ดี คนหนุ่มไปปฏิบัติธรรมก็ว่าบ่ดี คนหนุ่มไปนอนวัดไปจ๋ำศีลภาวนาก็ว่าบ่ดี อะหยังก็บ่ดีสักอย่าง บ่มีหลักบ่มีฐาน ตุ๊ลุงได้เสนอไปว่าอันใดตี้ทำไปแล้วเดือดร้อนตั๋วเอง เดือดร้อนคนอื่น อันนั้นแหละคือของบ่ดี อันใดตี้บ่เดือดร้อนคนอื่น บ่เดือดร้อนตนเอง อันนั้นบ่กึ๊ดบ่จาหยัง ทำไปเต๊อะ คนตี้ว่านั้นแหละคือเป๋นคนกึ๊ด ไปตึ๊ดหนตางตี้เปิ้นจะเดิน ดังตี้นำเสนอไปแล้วสองข้อสามข้อ ของตี้บ่ดี ของตี้กึ๊ด นึ่ง ตึ๊ดกระแส คือตึ๊ดหนตางเดินของเปิ้น ตึ๊ดแม่น้ำ ตึ๊ดคุณงามความดีของเปิ้น ตี้เปิ้นจะได้ดิบได้ดีแล้ว บ่หื้อเปิ้นได้ อันนี้เรียกว่าตึ๊ดกระแส ตึ๊ดคุณงามความดีของคนอื่น ยศถาบรรดาศักดิ์ เปิ้นจะร่ำจะรวย บ่หื้อเปิ้นร่ำเปิ้นรวยสักกำ ข้อตี้สองว่าแผ่ตวาร คือแผ่อำนาจวาสนา คนมันตุ๊กข์อยู่หั้นแล้ว ไปย่ำไปยีเปิ้น หมายความว่าขยายประตู๋ หื้อมันกว้างขวางยิ่งๆ ขึ้นไป อันนี้ก็คือคนกึ๊ด มันเดือดร้อนคนอื่น ตึ๊ดกระแสแผ่ฮูตวาร วันนี้จะได้เอากำตี้ว่า ลวารผนม ลวารผนม อันนี้เป๋นกำคนเก่าคนแก่โบร่ำโบราณ ถ้าว่าอย่างอี้มา คนอายุ 60-70 ฮู้ละ คืออะหยัง สำหรับคนตี้อายุตั้งแต่ 50 ลงไป ยังกึ๊ดใจ๋ว่ากำว่าลวารผนมคืออะหยัง ลวารตั๋วนี้คือลอลิง แล้วก็วอแหวน สระอา นอหนู นี่ลวาร ผนมคือผอผึ้ง นอหนู มอม้า กำว่าลวารนี้ก็คือเอามาผสมประสานกั๋น ถ้าจะเป๋นลักษณะนี้ก็คือเอาน้ำอ้อย น้ำต๋าล มาผสมกับข้าวแป้ง ลวารไปลวารมา กวนไปกวนมา อย่างเฮากวนแก๋งเนี่ย อันนี้ลวาร ลวารลื่นเล่น ถ้ายังบ่เข้าใจ๋เตื้อ คือว่าเอามาผสมประสานกั๋น ผนมนี่ก็คือผสมกั๋น ผนมนี่ กำเมืองเฮาว่าผนม กำไทยว่าผสม ลวารนี่ก็คือเหมือนกับเฮาเอาน้ำต๋าลน้ำอ้อยผสมกับข้าวแป้ง หรือว่าเฮาผสมปูน เอาหินพ่อง ทรายพ่อง ปูนพ่อง มาผสมกับกั๋น อันนี้ลวารผนม เอามาเปาะกั๋น เอามาฮอมกั๋น จิ๊นมีติ้ง พริกมีติ้ง เกือมีติ้ง ฮากะปิมีติ้ง ผักกาดมีติ้ง มีคนตี้ คนตี้ คนตี้ ถ้าเอาไปกิ๋นกับจิ๊นบ่ดายก็บ่ลำ กิ๋นกับผักกาดบ่ดายก็บ่ลำ กิ๋นกับพริกบ่ดายก็บ่ลำ แล้วเอาจิ๊น เอาผักกาด เอาพริกมาผสมประสานกั๋น แป๋งเป๋นแก๋งขึ้นมา ฮ้องว่าแก๋งผักกาด แก๋งหยวก แก๋งบ่าฟักหมู แก๋งแค อันเนี้ยรวมแล้วเขาเรียกว่าลวารผนม เอามาทับถมกั๋น กำกำนี้หมายความว่า เอาตี้บ้านคนอื่นมาเป๋นตี้ของตั๋ว ตี้มันงอกมันเงย คล้ายๆ ว่าอยู่ฮิมน้ำฮิมหนองเนี่ย แล้วก็บ่มีใผใจ๋ใส่ดูแล ย้ายฮั้วตั๋วเก่า ทั้งๆ ตี้โฉนดว่ามีตี้อยู่ 3 ไฮ่ เผื่อมาวัดแถมมะลูนมี 4 ไฮ่ 5 ไฮ่ เอาตี้คนอื่นมาเป๋นตี้ของตั๋ว อันนี้ก็ฮ้องว่าลานผนม หนตางเก่ากองเก่าตี้เปิ้นบ่ใจ๊ ใผบ่ใจ๊แล้ว ย้ายฮั้วตั๋วเก่า เอาตี้นั้นเข้ามาอยู่ในบ้านของตั๋วเอง อันนี้ก็เรียกว่าลานผนม ฮั้วอยู่ตังใน เอาไม้ฮวกไม้บงผูกตังนอกฮั้ว พอไม้ใหญ่ขึ้นมาเป๋นต้นเป๋นกอขึ้นมา ย้ายฮั้วออก เอาต้นไม้เข้ามาอยู่ในบ้านของตั๋วเอง อันนี้ก็ฮ้องว่าลานผนม อันเนี้ยคือตั๋วขึด ถนนหนตางรถเกยเลี่ยงกั๋นได้ บ่าเดี่ยวนี้เลี่ยงบ่ได้แล้ว เพราะกองแคบไปเหียแล้ว เดือดร้อนเถิงตั๋วเอง เดือดร้อนเถิงคนอื่น ป้อแม่เดียวกั๋น มีลูกหกเจ็ดคน แบ่งทรัพย์สมบัติบ่เต้ากั๋น ป้อแม่ต๋ายไปแล้วมาแบ่งเมื่อลูน คนใดหลวกคนนั้นเอานักเหลือเปิ้น อันนี้ก็เรียกว่าลานผนม หมู่เนี้ยมันขึด หมู่ปี้หมู่น้องบ่ไปมาหาสู่แล้ว เจ็บเป๋นเย็นอุ่นบ่มีใผใก้แล้ว อะหยังก็จะเอาเป๋นของตั๋วเหียปะตกปะเสี้ยง อันเนี้ยลานผนม ถ้าในด้านธรรมะเปิ้นก็บอกว่า ใจ๊อำนาจบาตรใหญ่เกินไป เฮามีปอจะแบ่งหน้าตี้หื้อกั๋นทำ บ่แบ่ง ตั๋วเองทำเหียคนเดียวหมด ขาดตกบกพร่อง ทำดีพ่องบ่ดีพ่อง บ่ไว้ใจ๋ใผ อันใดตั๋วเองก็ทำเหียปะตกปะเสี้ยง เพราะว่าสถานตี้นั้นจะเป๋นตี้ราชก๋านกา ตี้ของเอกชนกา วัดวากา จะต้องแบ่งงานหื้อก๋านทำเป๋นอย่างเป๋นอย่าง มันจะบ่เดือดร้อนกั๋น รัฐบาลเปิ้นแบ่งเป๋นกระทรวงกระทรวง เฮานี่บ่ตันกึ๊ด เฮาเอาก๋านเฮางานเหียหมด แล้วก็เดือดอิด เครียด เมียตั๋วก็มี ไปเอาเมียเปิ้นมาเป๋นเมียตั๋วแถม บ้านน้อยก็ดีไป บ้านใหญ่ก็ดีไปอิด เมียหลวงก็มีลูก เมียน้อยก็มีลูก รายได้อยู่เต้าเก่าอิด อันเนี้ยคือตกขึด ผัวเปิ้นก็มีอยู่แล้ว เอาผัวเปิ้นมาเป๋นผัวตั๋วแถม ผัวตั๋วก็มี อันเนี้ยลานผนม เอามาเป๋นของตั๋วหื้อหมด เมื่อลูนปูนป๋ายมาอิด เดือดร้อน นึกว่าเฮาเป๋นคนดีคนงามแล้ว มันบ่ใจ้อย่างนั้น อันนี้กำโบร่ำโบราณเปิ้นขานไว้ ตี้ของเปิ้น บ่ใจ้ตี้ของเฮา เฮาบ่เอาของใผ ลูกป้อเดียวแม่เดียวกั๋น แบ่งหื้อมันเต้าเดียวกั๋น ได้เต้าเดียวกั๋น ความฮักของป้อของแม่มีกับลูกกับเต้าเต้าเดียวกั๋น ต๋ามธรรมเนียมปื๊นบ้านปื๊นเมือง คนใดเลี้ยงป้อเลี้ยงแม่ คนนั้นต้องได้อยู่เฮือนเก๊า คนใดบ่เลี้ยงก็ต้องแบ่งกั๋น เฮือนเก๊าหื้อคนเลี้ยงเหีย มันถูกต้องต๋ามประเพณีปื๊นบ้านปื๊นเมือง ตี้เฮาบ่ได้ฮู้ บ่ได้ฟังกำใผสั่งใผสอน เฮาก็ทำไปเรื่อย เอาอำนาจ เอาความใค่ได้ของตั๋วว่า อู้ง่ายๆ ก็คือโลภะนั่นเอง คือความโลภ อยากได้ของเปิ้น เอาของเปิ้นมาเป๋นของตั๋ว โดยบ่สุจริต ได้มาโดยบ่สุจริต บ่ผุดผ่องบ่ผ่องใส เหมือนกับคนตี้ประพฤติผิดต่อกฎหมายบ้านกฎหมายเมือง ต้องระแวงระไวอยู่ตลอดเวลา ใค่ได้เงินใค่ได้คำนักล้ำไป เกิดไปก๊าของเถื่อน ไปก๊ายาเสพติดตี้มันเถื่อนๆ ตุ๊ลุงไปอ่านหนังสือพิมพ์ เผยจีวิตของตั๋วเองไปก๊ายาบ้า ซื่อถามว่าระหว่างก๊ายาบ้านั้นมีความสุขก่อ เปิ้นว่าบ่มีความสุข หัวซุกหัวซน บึดไปอยู่ตี้นึ่ง ไปอยู่ตี้นึ่ง ใค่หันหน้าลูกหน้าเต้าก็บ่ได้หัน สตางค์ได้มา มาใจ๊มาจ่าย เปลี่ยนรถเหมือนกั๋น ถ้าใจ๊รถคันเก่าก็บ่ได้ เปิ้นจ๋ำ ต้องขายถูกขายฮาด ไปซื้อแถมใหม่ เพราะเงินมันนัก ได้เงินแต๊ แต่บ่มีความสุข บ่ได้อยู่กับลูก บ่ได้อยู่กับเมีย บ่เปิดหน้าเปิดต๋าอย่างหมู่เฮา วัดก็บ่ได้เข้า พระเจ้าก็บ่ได้ไหว้ เพราะว่าจะเอาเงินของเปิ้นนักล้ำไป ลานผนม อย่างตี้เฮาว่านี้ ปะหน้าเจ้าหน้าตี้ตำรวจทหารใจ๋สั่นละ บ่ม่วนละ อย่างเฮาธรรมดานี่เฮาบ่ลานผนม บ่เอาของใผโดยทุจริต โดยผิดศีลผิดธรรม ผิดกฎหมายบ้านกฎหมายเมือง เฮาดูต่าง เถิงบ่มีเงินบ่มีคำก็ยังมีความสุขมากกว่า คนตี้ไปเอาทรัพย์สมบัติของเปิ้นโดยอัตโนมัตินั่นแหละ มันมีความตุ๊กข์ใจ๋ เดือดร้อนกระวนกระวาย หาความสุขบานหวานใจ๋บ่ได้ ซุกๆ ซ่อนๆ กิ๋นๆ อยู่ๆ บ่มีความสุข เหมือนกับงัวสันหลังวาก แมงโงนตอมตี้ไหนตี้เบ้าก็บ่ม่วนละ กั๋วมาตอมตั๋วเอง อยู่บ่มีความสุข คนตี้จะมีความสุขได้ก็คือหมู่เฮาเนี่ย ตี้ฟังธรรม ตี้ปฏิบัติธรรมเนี่ย จะมีความสุข ก๋านฟังธรรมนี่ ถ้าเฮาจะอุปมาไปก็เหมือนกับเฮาหันต่องตึง หันกระเบื้อง หันบ่ดาย แต่บ่ได้เอามามุงหัว สาระประโยชน์ตี้จะพึงได้มันก็บ่มี เพราะฉะนั้นปี้น้องตังหลาย ท่านผู้ฟังตังหลาย ตุ๊ลุงนำมาเสนอนี้ เปื้อจะหื้อเฮาเอาใบต่องตึงก็ดี กระเบื้องมุงก็ดี มามุงบ้านมุงจอง มุงหอมุงเฮือนเฮา หื้อเฮาได้อยู่ได้อาศัย คือเปิ้งปะอาศัยธรรม สมัยบ่าเดี่ยวนี้มันเป๋นสมัยนิยม วัตถุนิยม คือนิยมสิ่งของ คนก็เลยไปติดปุ้น เลยลืมธรรมะธัมโม ลืมกำเก่ากำแก่ ขอหื้อได้เป๋นเอาละ จะได้โดยชอบกับบ่ชอบบ่ฮู้ ขอหื้อได้กิ๋นได้ใจ๊ก็เป๋นเอาแล้ว อันเนี้ยคือเป๋นก๋านเข้าใจ๋ผิด ผิดแผกจากธรรมชาติธรรมดา บ้านเมือง ความจริงเขาว่าบ้านเมืองเดือดร้อนน่ะ มันบ่เดือดร้อนหยังสักอย่าง บ้านเมืองก็คือบ้านเมืองอย่างเก่าอย่างเดิมเนี่ย คนเฮาเนี่ย มันปราศจากศีล ปราศจากธรรม มันเดือดร้อนก็คนเฮาเนี่ยเดือดร้อน ควายมันก็บ่เดือดร้อน งัวมันก็บ่เดือดร้อนหยัง คนเฮาเนี่ยทำหื้อเดือดร้อน เพราะไปผิดแผกแตกจากศีลธรรมกฎหมายตี้เปิ้นวางไว้ ปี๋นี้ใผๆ ก็เข้าใจ๋ว่าเป๋นปี๋สิริมงคล มหามงคล พระเจ้าแผ่นดินทั่วโลก ตี้ครองราชสมบัติเป๋นพระเจ้าแผ่นดินนานเถิง 60 ปี๋ บ่เกยมีประเทศใดเมืองใด มีเมืองไทยของเฮาเนี่ย ครองราชสมบัตินานเถิง 60 ปี๋ บ่ใจ้ครองบ่ดาย เปิ้นทำอะหยังหื้อจาวบ้านจาวเมืองได้ฮู้ได้หันนัก ทำนองตี้ว่าปิดทองหลังพระ เอาคำปิ๋วมาติดตังหลังพระพุทธรูป บ่ได้เอาไปติดตังหน้า จาวบ้านจาวเมืองเฮาก็บ่ฮู้ว่าเฮาอยู่ตึงวันตึงวันเนี่ย พระเจ้าแผ่นดินเยียะหยังหื้อเฮาพ่อง นอกจากเปิ้นบ่ลานผนมแล้ว เปิ้นยังเอาหื้อแถมก่อน พืชพันธุ์ธัญญาหาร ตลอดเถิงปูกาป๋ากา ตลอดเถิงพันธุ์สัตว์ต่างๆ เอาจากเมืองนอกเมืองนาเข้ามา แต่ก่อนนี้เฮาเลี้ยงหมูขวบนึ่งก่อนจะได้ขาย เอาต้นกล้วยมาปาดๆ แล้วมาต้ม ต้นบักก๊วยเต้ด ผักหม ผักอะหยังต่างๆ มาต้มข้าวหมูสุนกับแกบ แล้วหื้อหมูกิ๋น เลี้ยงได้เป๋นขวบนึ่งก่อน ขวบนึ่งมันจะอยู่ในระยะ 10 กับ 11 เดือนนี่ จึงจะได้ขาย บ่าเดี่ยวนี้บ่เถิงขวบแล้ว เลี้ยงปอฮ้ายปอดี 2 เดือน 3 เดือนก็ได้ขายแล้ว เจ้าฟ้ามหากษัตริย์ของเฮาเป๋นผู้แนะนำพร่ำสอน บ่ว่าจะเป๋นงัวเป๋นควาย พันธุ์ต่างๆ ต้นไม้ผลไม้ต่างๆ เฮาได้กิ๋นได้ใจ๊ เปิ้นไปเอาจากเมืองนอกเมืองนามา เจ้าบ้านเจ้าเมืองเฮาบ่ฮู้ ถ้าเป๋นสมัยก่อนนั้น คนเฮาบ่มีความสุข เพราะว่าเจ้าบ้านผ่านเมือง ไฮ่นาสาโทเป๋นของเจ้านั้นเจ้านี้ปะตกปะเสี้ยง เพราะว่าเปิ้นใจ๊อำนาจลานผนม คนเฮาก็ต่อสู้เป๋นอิสระเป๋นประชาธิปไตยมาจ๋นได้ เวลานี้ก็ยังมีลัทธินายทุน เพราะบ่ได้เอาธรรมะมาปฏิบัติ หื้อมันร่ำมันรวยเข้าตั๋วเก่านักเต้าใดดีเต้าอั้น หันคนอื่นเป๋นผักเป๋นป๋าไป เป๋นผักเป๋นป๋าจาใด อย่างผักเนี่ย ใค่อยากเมื่อใดก็ไปเด็ดเอามากิ๋นเมื่ออั้น ป๋าอยู่ในหนองในคลอง ใค่ได้เมื่อใดก็ไปตักเอา ไปซ่อนไปใจ๋เอาเมื่ออั้น คนเฮาสมัยก่อนเป๋นจาอั้น เอาเปิ้นว่า เวลานี้เฮาเป๋นของตั๋วของตั๋วเองแล้ว ก็ยังมีลัทธินายทุนอย่างตี้ว่าเนี้ย จะเอาเหียคนเดียว เอาได้เหียคนเดียว บ่เผื่อแผ่เอื้อเฟื้อแก่คนอื่น ลานผนม เฮาจึงคงเส้นคงวามาอยู่เต้าฮอดบ่าเดี่ยว บ้านเมืองตี้มันคุกคักคุกคักอยู่ อะหยังเป๋นอะหยังบ่ฮู้ ถ้าคนเฮาลดทิฐิ คือถือผิด ลดมานะ ลดถือตั๋ว ลดถือเสียเปรียบ ต๋าอั้นนะ มันก็บ่มีหยังแล้ว ตึงวันตึงวันนี้คนเฮายังขาดหมู่นี้อยู่ ตี้ตุ๊ลุงนำมาเสนอหื้อปี้น้องตังหลายได้ฟังนี้ เปื้อจะหื้อเฮากู้คนแบ่งเบาภาระหื้อแก่กั๋น แบ่งงานแบ่งก๋านหื้อแก่ก๋านทำ งานในวัดก็หื้อตุ๊เจ้าทำ งานในบ้านก็หื้อศรัทธาทำ แก่บ้านก็ยังมีผู้ช่วย งานกู้อย่างต้องมีกรรมก๋าน วัดก็ต้องมีกรรมก๋านแบ่งงานกั๋น ตี้มันบ่ทำงานก็เพราะว่าบ่แบ่งงานหื้อกั๋น ถ้าแบ่งงานหื้อกั๋นมันก็จะฮู้หน้าตี้ของตั๋วเอง เอาแล้ว ป้อออกแม่ออก ปี้ป้าน้าอา ศรัทธานักศีลนักบุญตังหลาย ตุ๊ลุงอู้ด้วยน้ำใสใจ๋จริงว่า วันศีลตี้ผ่านมานี้ เมื่อตะวานี้เป๋นวันศีลตี้ม่วนอกม่วนใจ๋ไปต๋ามๆ กั๋นหมด คนเข้าวัดเข้าวา จ๋ำศีลกิ๋นตาน เมตต๋าภาวนา